This map. Lines like spaghetti. Where is Temple Street? You should transfer at Central Station. Take Tuen Wan Line. See? 3 steps. Take this train. 3 stops. Change here. Straight. Temple. 3 steps. You're my GPS. It's okay. 以前我一定會背晒 Central Station Exit A2 嗰啲字，但今日只畫3個箭頭，反而多謝到笑。因為你講咗去佢心入邊，唔係去你嘅字典入邊。學英文嘅人，有人為考試，有人為移民，但幾多人仲記得任何語言本應係心嘅擴音器。我學咗10幾年，就係想擺脫港式英文個標籤，講啲專業詞鎮住外國人，等人講句 You speak perfect English。但英文嘅力量唔係完美度，而係你開緊門定開緊心。我明，但好難啫。發音似唔似 BBC？Grammar 有冇穿窿？講之前 check 自己10次，一次都冇 check 對方嘅表情。由於英文係全世界好多地方通用嘅共同語言，所以其實今日大部分講英文嘅人都同我哋一樣，講緊帶本地口音、夾雜自創 grammar 嘅地球英文。我哋都係地球人班，有口音冇包袱。咁我到底驚咩？驚個音歪咗少少，卻唔怕對住人個表情凍冰冰。哈哈，我講廣東話成日都嗰個，中文打錯字又當冇事，冇人話我唔識講母語，但英文就要完美先準出聲。語言從來唔係無菌實驗室，係廟街個鑊氣位，有啲窿先至香，有啲亂先至真。原來語言都可以煙火咁，唔完美但亂。你當英文係皇冠，帶上去俾人睇，定當佢係拐杖，遞俾人行穩一步？一直以為學英文係揾光環，原來真正嘅力量係令對方聽得明、舒服、安心。下次開口問自己，你學英文係想證明我得，定想幫人聽得？ You saved my night. You saved my night 真係比 You speak perfectly 亂10倍喎。